도보는 바다 근처에 있는 마을입니다. 도보는 바다 근처에 있는 마을입니다. 도보는 바다 근처에 있는 마을입니다. 바다 근처에 있는 마을입니다. 2. 먼저 조그마한 박물관에 갔는데 별로 볼게 없었습니다. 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 박물관, 박물관, 조그마하다, 조그마하다. 3. 인터넷 리뷰를 보면서 도보성에 꼭 한번 가보고 싶었는데 마침내 소원을 이뤘습니다. 인터넷 리뷰를 보면서 도보성에 꼭 한번 가보고 싶었는데 마침내 소원을 이뤘습니다. 인터넷 리뷰를 보면서 도보성에 꼭 한번 가보고 싶었는데 마침내 소원을 이뤘습니다. 리뷰. 도보성. 성. 소원. 소원을 이루다. 이루다. 마침내. 4. 도보성은 매우 높은 곳에 위치해 있기 때문에 올라가는데 좀 힘들었습니다. 도보성은 매우 높은 곳에 위치해 있기 때문에 올라가는데 좀 힘들었습니다. 도보성은 매우 높은 곳에 위치해 있기 때문에 올라가는데 좀 힘들었습니다. 도보성은 매우 높은 곳에 위치해 있기 때문에 올라가는데 좀 힘들었습니다. 위치하다. 위치해 있다. 올라가다. 5. 도보성 꼭대기에 올라가면 도보를 한눈에 볼수 있습니다. 도보성 꼭대기에 올라가면 도보를 한눈에 볼수 있습니다. 도보성 꼭대기에 올라가면 도보를 한눈에 볼수 있습니다. 입장료 16파운드가 전혀 아깝지 않았습니다. 입장료 16파운드가 전혀 아깝지 않았습니다. 도보성 꼭대기에 올라가면 도보를 한눈에 볼수 있습니다. 입장료 16파운드가 전혀 아깝지 않았습니다. 도보성 꼭대기에 올라가면 도보를 한눈에 볼수 있습니다. 입장료 16파운드가 전혀 아깝지 않았습니다. 꼭대기 한눈에 보다 입장료 6. 도보성은 지어진 지 800년이 넘었습니다. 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 짓다, 넘다, 짓다, 지어지다. 7. 제2차 세계대전 때도 도보성이 방어를 위해 사용되었습니다. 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 제2차 세계대전, 대전, 전쟁, 방어. 8. 그 다음 도보항을 지나 화이트클리프에 갔습니다. 그 다음 도보항을 지나 화이트클리프에 갔습니다. 그 다음 도보항을 지나 화이트 클리프에 갔습니다. 그 다음 도보항을 지나 화이트 클리프에 갔습니다. 화이트 클리프. 항구. 지나다. 9. 화이트 클리프를 한글로 어떻게 번역할지 몰라서 그냥 영어로 썼습니다. 화이트 클리프를 한글로 어떻게 번역할지 몰라서 그냥 영어로 썼습니다. 화이트 클리프를 한글로 어떻게 번역할지 몰라서 그냥 영어로 썼습니다. 화이트 클리프를 한글로 어떻게 번역할지 몰라서 그냥 영어로 썼습니다. 영어로 썼습니다. 번역하다. 한글. 10. 가는 도중에 바다에서 예쁜 조약돌을 몇개 주어 여자친구에게 기념품으로 줬습니다. 가는 도중에 바다에서 예쁜 조약돌을 몇개 주어서 여자친구에게 기념품으로 줬습니다. 가는 도중에
바다에서 예쁜 조약돌을 몇개 주어 여자친구에게 기념품으로 줬습니다. 가는 도중에 바다에서 예쁜 조약돌을 몇개 주어서 여자친구에게 기념품으로 줬습니다. 가는 도중에 바다에서 예쁜 조약돌을 몇개 주어서 가는 도중에 바다에서 예쁜 조약돌을 몇개 주어서 여자친구에게 기념품으로 줬습니다. 도중, 조약돌, 줍다, 기념품, 주다, 줬다, 줬습니다. 11. 화이트 클리프는 하얀 절벽이라는 뜻인데, 절벽색이 하얘서 정말 신기했습니다. 화이트 클리프는 하얀 절벽이라는 뜻인데, 절벽색이 하얘서 정말 신기했습니다. 화이트 클리프는 하얀 절벽이라는 뜻인데, 절벽색이 하얘서 정말 신기했습니다. 돌을 만지면 분필처럼 하얀 가루가 손에 묻습니다. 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 화이트 클리프는 하얀 절벽이라는 뜻인데, 절벽색이 하얘서 정말 신기했습니다. 돌을 만지면 분필처럼 하얀 가루가 손에 묻습니다. 하얗다, 절벽, 분필, 가루, 묻다, 신기했습니다. 신기하다, 만지다, 돌. 하얗다, 하얘서, 까맣다, 까매서, 파랗다, 파래서, 빨갛다, 빨개서. 12. 제 목표는 길 끝에 있는 등대를 보고 오는 것이었습니다. 제 목표는 길 끝에 있는 등대를 보고 오는 것이었습니다. 제 목표는 길 끝에 있는 등대를 보고 오는 것이었습니다. 제 목표는 길 끝에 있는 등대를 보고 오는 것이었습니다. 이미 도보성에서 많이 걸어서 힘들었지만 꼭 보고 싶었기에 계속 걸었습니다. 이미 도보성에서 많이 걸어서 힘들었지만 꼭 보고 싶었기에 계속 걸었습니다. 이미 도보성에서 많이 걸어서 힘들었지만 꼭 보고 싶었기에 계속 걸었습니다. 제 목표는 길 끝에 있는 등대를 보고 오는 것이었습니다. 이미 도보성에서 많이 걸어서 힘들었지만 꼭 보고 싶었기에 계속 걸었습니다. 목표, 등대, 길. 길 끝에 꼭. 13. 멀리서 등대가 조금씩 보일 때의 느낌을 아직도 잊을 수가 없습니다. 멀리서 등대가 조금씩 보일 때의 느낌을 아직도 잊을 수가 없습니다. 멀리서 등대가 조금씩 보일 때의 느낌을 아직도 잊을 수가 없습니다. 멀리서 조금씩 느낌 보이다. 14. 문제는 돌아오는 길인데, 돌아올 때도 똑같은 시간 동안 똑같은 길을 걸어야 해서 더 힘들었습니다. 문제는 돌아오는 길인데, 돌아올 때도 똑같은 시간 동안 똑같은 길을 걸어야 돼서 더 힘들었습니다. 문제는 돌아오는 길인데, 돌아올 때도 똑같은 시간 동안 똑같은 길을 걸어야 해서 더 힘들었습니다. 문제는 돌아오는 길인데, 돌아올 때도 똑같은 시간 동안 똑같은 길을 걸어야 해서 더 힘들었습니다. 문제는 뭐뭐뭐이다. 똑같다. 돌아올 때도 똑같은 시간 동안 똑같은 길을 걸어야 해서. 15. 도보에서의 마지막 목적지는 웨스턴 하이트라는 곳이었습니다. 도보에서의 마지막 목적지는 웨스턴 하이트라는 곳이었습니다. 도보에서의 마지막 목적지는 웨스턴 하이트라는 곳이었습니다. 그런데 가는 길을 몰라서 한 시간 동안 헤맸습니다. 그런데 가는 길을 몰라서 한 시간 동안 헤맸습니다. 그런데 가는 길을 몰라서 한 시간 동안 헤맸습니다. 도보에서의 마지막 목적지는 웨스턴 하이트라는 곳이었습니다. 그런데 가는 길을 몰라서 한 시간 동안 헤맸습니다. 목적지, 헤매다, 마지막. 16.
가다가 거지를 만나기도 했습니다. 가다가 거지를 만나기도 했습니다. 가다가 거지를 만나기도 했습니다. I'm so hungry. 1 pound please 라면서 구걸을 하는데 저도 돈이 없어서 미안하다고 하고 그냥 갔습니다. I'm so hungry. 1 pound please 라면서 구걸을 하는데 저도 돈이 없어서 미안하다고 하고 그냥 갔습니다. 가다가 거지를 만나기도 했습니다. I'm so hungry. 1 pound please 라면서 구걸을 하는데 저도 돈이 없어서 미안하다고 하고 그냥 갔습니다. 거지, 구걸하다, 라면서, 라고 하면서. 17. 계단이 엄청 많아서 안 그래도 힘든데 무리하다 보니 다리가 마시 갔습니다. 계단이 엄청 많아서 안 그래도 힘든데 무리하다 보니 다리가 마시 갔습니다. 계단이 엄청 많아서 안 그래도 힘든데 무리하다 보니까 다리가 마시 갔습니다. 계단이 엄청 많아서 안 그래도 힘든데 무리하다 보니까 다리가 마시 갔습니다. 계단이 엄청 많아서 안 그래도 힘든데 무리하다 보니 다리가 마시 갔습니다. 무리하다 보니까 계단 안 그래도 뭐뭐뭐한데 무리하다 마시 가다 다리 18. 끝까지 올라갔지만 아쉽게도 도보가 한눈에 보인다는 것 빼고는 별로 볼건 없었습니다. 끝까지 올라갔지만 아쉽게도 도보가 한눈에 보인다는 것 빼고는 별로 볼건 없었습니다. 끝까지 올라갔지만 아쉽게도 도보가 한눈에 보인다는 것 빼고는 별로 볼건 없었습니다. 날씨도 춥고 점점 어두워져서 빨리 내려가고 싶은 마음뿐이었습니다. 날씨도 춥고 점점 어두워져서 빨리 내려가고 싶은 마음뿐이었습니다. 날씨도 춥고 점점 어두워져서 빨리 내려가고 싶은 마음뿐이었습니다. 끝까지 올라갔지만 아쉽게도 도보가 한눈에 보인다는 것 빼고는 별로 볼건 없었습니다. 날씨도 춥고 점점 어두워져서 빨리 내려가고 싶은 마음뿐이었습니다. 끝까지 어두워지다. 점점 내려가. 빼다, 제외하다. 19. 다행히 마지막 목적지가 도보역이랑 가까웠습니다. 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 다행히 가깝다. 20. 힘든 만큼 기억에도 많이 남는 하루였습니다. 힘든 만큼 기억에도 많이 남는 하루였습니다. 힘든 만큼 기억에도 많이 남는 하루였습니다. 다음에 갈 곳은 런던인데 거기에서도 엄청 많이 걸을 예정입니다. 다음에 갈 곳은 런던인데 거기에서도 엄청 많이 걸을 예정입니다. 다음에 갈 곳은 런던인데 거기서도 엄청 많이 걸을 예정입니다. 힘든 만큼 기억에도 많이 남는 하루였습니다. 다음에 갈 곳은 런던인데 거기서도 엄청 많이 걸을 예정입니다. 힘든 만큼 기억에도 많이 남는 하루였습니다. 다음에 갈 곳은 런던인데 거기서도 엄청 많이 걸을 예정입니다. 뭐뭐만큼 뭐뭐하다. 뭐뭐할 예정이다. 기억. 기억에 남다. 하루입니다. 하루였습니다.